우리 말라도 세수했어요? 비누로 세수를 깨끗이 씻어서 얼굴이 예뻐졌어요 우리 말라 세수만 했네요 세수만 해서 비누로 씻어줬어요 아빠가 비누로 씻어줬어요 말라지 우리 말라 비누향기가 나네요 비누향기가 말라야 쌈꾼이에요 쌈꾼 쌈꾼 덩치들이 커가지고 쌈이 한번 붙으면요 물벼락을 철수치고 코에 물을 넣어야 물었더니 물을 넣어요 쌈이 많아가지고 다른 놈 이뻐하면은 아주 질투가 심해요 둘 다 써니는 이제 말라 이뻐한거 딱 보고는 또 말라아 하하 하하하 하하하 하하하